আছে না নি? আমি হুরু আছলাম, আমার ভাই শাইখুল হাদিস শামসুল হুদা সাব রহমতুল্লাহি আলাইহি, আমার মা কৌড়িয়া সাইয়িদ আব্বাস আলী সাব রহমতুল্লাহি আলাইহি, এরা অকল হুরু পড়ি। হি সময় বুঝছি না যে ঘটনা কইয়ার, অখন বুঝি, হায় রে, ভুল করছি আমি। আমার মাইজিয়ে চাইতা, যেমন বারোই এক সিলেট গেছি, আমার মাইজিয়ে চাইতা অখানে লম্বা করিয়া বিস্তারিত কইতাম। তো তাইন খুশ। তার মানে কিতা? আমি যদি সিলেট অত গেছলাম, ঘর আইলাম, শেষ অইগেলো 10 সেকেন্ডে। অখানে যদি লম্বা করি কই যে ঘর থাকি বারইলাম, পুবেদি গেলাম, বাদে উত্তরেদি গেলাম, সাবিত আলী ভাইর লগে দেখা অইলো, আরো থুড়া যাওয়ার বাদে মানিক মিয়ার লগে দেখা অইলো, এর বাদে গিয়া ফেসাউনিত গিয়া রিক্সা নাই। ইতা কুন্তা মাইর দরকার নাই, যা কইয়ার তাইন কেউরে চিনরাও না, দরকার নাই, কিন্তু তাইন তান ফুয়ারে দীর্ঘ সময় সামনে পাইরা। যেমন আমি আর বড় ভাইসাব গেছি সিলেট, আইয়া জিগাইতা, "কিতা রে বা, কানো গেছলা?" জানরা তাইন সিলেট গেছলাম, কই গেছলা রে বা? "অউ তো সিলেট গেছলাম গো, থুড়া এক কামে আইছি।" কত সময় খাড়াইয়া কইতা, "যাইগি আমার বড় ফুয়ার গেছে, হে একবারে খুলিয়া হকলতা কইবো।" তো যাইতা তান বড় ফুয়ার গেছে। "কিতা রে বা," তাইন শামসুল ডাকতা, শামসুল। "কিতা বা শামসুল, কই গেছলে?" "তো সিলেট গেছলাম।" তাইন বুঝতা, বড় ভাইসাব তো বড় ভাইসাব মানে, আমরা সবর বড়, আমি সবর ছোট। বুঝতা যে মার ইতা বিস্তারিত জানবার দরকার নাই। কার লগে দেখা অইলো, কুন জাগাত বইলাম, কুন জাগাত খাড়াইলাম, কুন জাগাত রিক্সাত উঠলাম, কুন জাগাত কুন রেস্টুরেন্টো চা খাইলাম, ইতা মার জানবার দরকার নাই। মার মকসুদ ইখান নায়। মার মকসুদ আমার ফুয়া কিছু সময় আমার সামনে আছে। তাইন আরম্ভ করতা, আমি লাগা রুমো থাকি। যে কথা আমি 10 সেকেন্ডে কইছি, তাইন ইগুরে 10 মিনিটে কইতা। অউ সামনে গেলাম, গিয়া সামনের বাড়ি সাবিত আলী ভাইর লগে দেখা অইলো। এর বাদে ফুল একটা আছে, অনো গিয়া উত্তর মুখা গেলাম, হের লগে দেখা অইলো। এর বাদে গিয়া অউ গাছর তলে খাড়াইলাম, অনো বইয়া পান একটা খাইলাম। এর বাদে ফেসাউনি এক জাগা, অনো গিয়া বইলাম, রিক্সা আর না, আরো মানুষ আইলা, এর লগে গপসপ করলাম। তো রিক্সা আইলো, দুইজনে গেলাম, ইতা বাক্কা আগর কথা কইয়ার। মাইজগাঁওত গেলাম, গিয়া মুসলিম রেস্টুরেন্টো হামাইলাম, হামাইয়া এক কাপ চা খাইলাম। খাইয়াতে ট্রেন আর না, টিকিট করিয়া বই রইছি, কত সময় বাদে ট্রেন আইলো। অউ যে সিলেট গেলা আর আইলা, বড় ভাইসাবে কইতা 10 মিনিটে আর আমি কইতাম 10 সেকেন্ডে, আমার মাইজে কইতা, "এগি কুন্তা কয় না, যাইগি আমার বড় ফুয়ার গেছে।" হি সময় বুঝছি না, অখন বুঝি যে মাইর ইখান জানা দরকার নাই, মুসলিম রেস্টুরেন্ট কিতা তাইন কিতা জানইন, ট্রেন উপবন নি না জয়ন্তিকা তাইন কিতা জানইন। আমার মাই তো 10 টেকা আর 20 টেকাও চিনতা না, 50 টেকা দিয়া কইতা, "কত দিছি বা?" "50।" "না, না গো, ইখান 10 টেকার লাখান লাগের।" হাছা কথা কইয়া তো আর অখান দিতা। বাংলা পড়া জানতা না, তান বাপে তানে বাংলা পড়া হিকাইছইন না, উর্দু হিকাইছইন, উর্দু জানতা। তো ইতা বিস্তারিত তান জানার কুনু দরকারও নাই, কিন্তু তান বড় ফুয়া বালা, অউ কারণে এইন বিস্তারিত কইন। আমি অখন বুঝছি, ইতা তো তান দরকারি বিষয় নায়, তান দরকার অইলো ফুয়া আমার সামনে কত সময় থাকবো, আমি তারে দেখমু, তার মাতআন হুনমু, দিল শান্তি অইবো। আইজকাইলকুর ফুয়াইন্তর সময় আছে কউক্কা? সময় আছে? বাপ পথর বায় চাইন থাকইন, ফুয়াগুন আয়, আমারে নি মাতায়। বহুতর আছইন সামনেদি যাইবো, মাতাইতো নায়। সুতরাং যত জাগাত আমরা ভরসা করছি, আমরা ইতা থাকি নিরাশ অইমু। মউতর সময় হকল বাপেও কিবা চাইবা আমার লাখান, যে আমার ফুয়াগু সামনে থাকউক। ওই মাততাম পারতাম নায়, কইতাম পারতাম নায় রে বা, যাইয়ার গি, কে দেখিয়া তো যাইমু। কিন্তু ইতা ইয়াকিন নাই। এর লাগি সাব কিবলা কিতা কইন, যাক উনহি কে সামনে চেহরা দিখা লেনা মুঝে, ইয়া রাসূলুল্লাহ, আমার মউতর সময়, আমার যে সময় সকরাত শুরু অইবো, আপনার চেহারা মুবারক আমারে দেখাইবা। অউ অইলো আসল কথা, ইনো ঠগা খাইতাম নায়। ইনো ঠগা খাইতাম নায়। আশা করিয়া বইছি, আমার ফুয়ায় আমারে দেখিয়া বিদায় দিবো, মায়া করিয়া বিদায় দিবো, আমার চউখটা ঘুরাইয়া দিবো। অইতো পারে ইদিন তার সময় নাই, ইদিন কিবা হে দেশো নাই। যদি আশা করি অখান আল্লার গেছে কই, "আল্লাহ, দুনিয়া থাকি যাইবার সময় তো কেউরে না কেউরে দেখিয়া যাইতাম, তুমার হাবিবরে দেখাই দিও।" যদি আল্লায় কবুল করিলেন, ইখান সফলতা অইবো, ইখান কামিয়াবি অইবো। বেটা বা মরবার সময় রসুলরে দেখিয়া মরছে। কিছু কিছু মউত আছে, ইটা শুধু মউত নায়, দোয়া অইয়া বাকি থাকে। আমি আল্লার এক বন্দার মউত নিজর চউখে দেখছি মদিনা শরীফ। আমি বারবার দোয়া করি, "আল্লাহ, মউত দিলে তুমি মুজাহিদ খানর মউত দিও।" আমার লগে হজো গেছলা। মউত কারে কয়। নিজর পাঞ্জাবি খুলিয়া বিছনাত বিছাইলা, বিছাইয়া কেউরে কইলা, "আউক্কা, বউক্কা আইয়া।" বিছাইলা পাঞ্জাবি খুলিয়া বিছনাত সুন্দর করি বিছাইলা, মুড়ি মারলা, লম্বা পাঞ্জাবি তুব যেটারে কয়। এর বাদে কেউরে কইরা, "আপনে আউক্কা", খুব আদবর সাথে কইরা, "আপনে আউক্কা।" আর গালাত একজনে গুদাম দিরা, "তুমি দেখো না নি?" মানে হেন আদবর সাথে খাড়াইছইন না, এর লাগি হেনে গুদাম দিরা, "তুমি কুন্তা দেখো না নি?" কওয়ার বাদে আখতা কইলা, "বিসমিল্লাহ" কইয়া গিয়া অউ যে জাগাত কেউরে কইলা বইবার লাগি, অউ জাগাত গিয়া তাইন মাথা রাখিয়া হুতি রইলা, আর অউ শেষ। جاں کنی کے سامنے چہرہ دکھا لینا مجھے۔ ইয়া রাসূলুল্লাহ, আমার সকরাত শুরু অইগেলে আপনার চেহারা আমারে দেখাইয়া দিবা। কুনু মানষে যুদি ই আশা করে, আমার মউতর সময় রসুলরে দেখিয়া মারা যাইতাম, ই মানুষ যুদি নাও দেখে ঠগা খাইতো নায়, ব্যর্থ অইতো নায়, দিলো বালা নিয়ত লইয়া দুনিয়া থাকি গেছইন। আর আমি আশা করিয়া বই রইলাম, আমার ফুয়া আইবো, আমারে পানি খাওয়াইবো, কলিমা হুনাইবো, আমার দম গেলেগি চউখটা আমার ঘুরিয়া দিবো। দেখা গেল আমার ফুয়া ই দিন আমার গালাত নাই, আমেরিকাত কি ইউরোপ বই রইছে, আমি ব্যর্থ অইলাম। সাবে এর বাদে কইন, سینہ پہ دست کرم رکھ کے نبھا لینا مجھے۔ আমার সিনাত আপনার মুবারক আত রাখিয়া আমারে উদ্ধার করিয়া লইবা। এর বাদে কইন, اے محمد، حشر میں ساتھی بنا لینا مجھے۔ ইয়া রাসূলুল্লাহ, কাইল হাশরর ময়দানো দয়া করি আমারে আপনার সঙ্গী বানাইবা। আওলাদ কিতা থাকতা নায় নি হাশরর ময়দানো? আওলাদ থাকতা নায় নি? থাকবা, তারাও থাকবা, কিন্তু কেউ কেউর নায়। আওলাদ থাকবা, সবউ থাকমু, কিন্তু কেউ কেউর নায়। আল্লায় কইয়া দিছইন, يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه। হকলউ থাকবা, কিন্তু যে আওলাদে দুনিয়াত থাকতে বাপরে চাইছে না, হে মনো করইন নি আপনে হাশরর ময়দানো গিয়া কইবা, "আব্বা রে বা, রে বা, আমার যা নেকি আছে নেওগি তুমি, কত কষ্ট করছো আমার লাগি", অলা অইবো নি? এক জরাও না, এ কইবো, "তুমারে বা কেন চিনিও না আমি।" يوم يفر المرء من أخيه وأمه وأبيه। এর লাগি সাব কিবলা কিতা কইন, ইয়া রাসূলুল্লাহ, হাশরর ময়দানো আমারে আপনার সঙ্গী বানাইবা। একটা কইবা, "অউ তো দেখো শিরিক করিল্লা, হিনো সঙ্গী অইতা রসুলর গেছে কইন কেনে?" আল্লার রসুলর গেছে ই কথা কওয়া যাইবো নি না যাইতো নায়? রসুলর গেছে ই কথা কওয়া যাইবো নি, "ইয়া রাসূলুল্লাহ, আমারে আপনার সঙ্গী বানাউক্কা"? কওয়া যাইবো নি না যাইতো নায়? আলিম অকল যারা আছইন, কেউ মাতরা না, চিন্তা করা, কুনখান কইয়া কুন বিপদো পড়ি। যে আমার কথাও দলিল নায়, আপনার কথাও দলিল নায়, হাদিসো থাকলে তো অইবো না নি। কিছু মানুষ দেখইন যান, ময়-মুরব্বি পাইলে খুব গোপনে তারার কুনু খেদমত করার চেষ্টা করইন। মুরব্বিয়ান কেউ পাইলে খুব গোপনে, বুঝতা নায়, অউ দেখবা তা নিয়া এক গ্লাস পানি দিরা, লাঠি পড়ি গেছে তুলিয়া দিলাইবা। খুব গোপনে কিছু মানষে মুরব্বিয়ান পাইলে কিছু খেদমত করার চেষ্টা করইন। বেস্ট এক্সাম্পল বাংলাদেশর লাগি বড় সাব, আমরার বড় সাব। মুসলিম শরীফর হাদিস, একজনে আইয়া আল্লার রসুলরে অজুর পানি দিতা শেষ রাত্রে। তান আমিরে তুকাইয়া পাইছে না, যে আল্লার রসুলে কইয়া রাখছিলা যে তুমার ডিউটি অইলো তুমি অজুর পানি দিতায়, ইলা আমি পাইছি না, কেউ পাইলে কইবা। আমি তুকাইছি যে এইন তান নিজর থাকিউ ই খেদমত তাইন করতা। ফজরর সময় বা শেষ রাত্রে অজুর পানি দিতা। তো রোজ অজুর পানি লইয়া আইন, আল্লার রসুলে অজু করইন। একদিন অজুর পানি লইয়া আইছইন, তো আল্লার রসুলে জিগাইরা, "ও রবিয়া, কুন্তা তুমি চাইতায় নি আমার গেছে? তুমি কুন্তা চাইতায় নি আমার গেছে?" কইন, "ইয়া রাসূলুল্লাহ, চাইতাম।" "কিতা চাইতায় তুমি?" আল্লার রসুলে তানে কইরা, বুঝরা নি কি জাতর কিসমত, রাত্রের শেষ ভাগ, আর কেউ গালাত নাই, মকবুল সময়। রসুলে তানে জিগাইরা, "তুমি আমার গেছে কুন্তা চাইতায় নি?" হায় রে। যদি আমরার ইলা একটা নসিব অইতো, যদি রসুলে আমরারে জিগাইতা কুনুদিন, "হে অমুক, তুই কুন্তা চাইতে নি আমার গেছে?" জিগাইন, "ও রবিয়া, কুন্তা চাইতায় নি তুমি আমার গেছে?" কইন, "ইয়া রাসূলুল্লাহ, আমার কিছু চাইবার আছে।" "কিতা চাইতায়?" জবাব দেইন, "মুরাফাকাতাকা ফিল জান্নাহ।" ইয়া রাসূলুল্লাহ, জান্নাতো আমি আপনার সঙ্গী অইতাম, আপনার গেছে আমি চাইয়ার। তাইলে মুসলিম শরীফর হাদিসো যদি সাহাবিয়ে রসুলর খেদমতো আরজ করইন, "ইয়া রাসূলুল্লাহ, আমি আপনার সঙ্গী অইতাম চাই।" যদি শিরিক না অয়, তাইলে সাব কিবলা যে কইছইন, "আয় মুহাম্মদ, হাশর মে সাথী বানা লেনা মুঝে।" ইয়া রাসূলুল্লাহ, হাশরর ময়দানো দয়া করিয়া, মায়া করিয়া আমারে আপনার সঙ্গী বানাইবা। রুজে মাহশর দস্তে আপনে সে পিলা লেনা মুঝে। আর আপনার হাত মুবারক দিয়া। আপনার হাত মুবারক দিয়া আমারে হাউজে কাউসারর পানি খাওয়াইবা। কুলাউড়ার ইসালে সওয়াব মাহফিলো হুরু আছলাম, দেখতাম সারা সিলেট থাকি মানুষ যাইতা, আস্তা রাইত মানুষ থাকতা। এক ঘরো মানুষ সকাল যাইতা গি, আমার বাবাও যাইতা, বাবার হাত ধইয়া গেছি। এক ঘরো মানুষর ফিকির অইলো সকালে গেলে সাব কিবলায় ডেগো থাকি সিন্নি বাটিয়া করে খাওয়ায়। মুরব্বি যারা আছইন গেলে দেখছইন, সাবে নিজে সিন্নি খাওয়াইবা। অউ লোভে কিছু মানুষ যাইতা, গিয়া খাইতা। তে সাবে কইরা কিতা, "রুজে মাহশর দস্তে আপনে সে পিলা লেনা মুঝে।" ইয়া রাসূলুল্লাহ, হাশরর ময়দানো আপনে আমারে আপনার সঙ্গী বানাইবা, ইয়া রাসূলুল্লাহ। আর আপনার মুবারক হাত দিয়া দয়া করিয়া, মায়া করিয়া আমারে হাউজে কাউসারর পানি খাওয়াইয়া দিবা। এর বাদে গিয়া আমার মনর কথা কইন, امتوں میں، امتوں میں بے نوا مجھ سا اور کوئی نہیں۔ ইয়া রাসূলুল্লাহ, আমার সংসারো আপনার উম্মত অকলর মাঝে আমার থাকি বেনাওয়া, আমার থাকি বেপানা আর কুনু মানুষ নাই। কথা নাই। আপনার উম্মত অকলর মাঝে আমার থাকি বেপানা, আমার থাকি বেনেওয়ার কুনু মানুষ নাই, ইয়া রাসূলুল্লাহ। شرمسارم اپنی دامن میں چھپا لینا مجھے۔ ইয়া রাসূলুল্লাহ, আপনার দামনর নিচে দয়া করি আমারে জাগা দিবা। তে আমি কওয়াত লাগছিলাম, আমরা জিকিরই তো বুঝি, আর কওয়াত লাগছিলাম অখান। আমরা যেটা হিসাব উসাব করি, মনে হয় অখান অইগেলে আমার কামিয়াবি অইযিবো, মনে হয় অখান অইগেলে আমার কামিয়াবি অইযিবো, ইটা হকলতা ভুল প্রমাণিত অইবো। আশা করতে অইলে আল্লার গেছে আশা করুন। কেউরে আপন করতে অইলে আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর আগে আর কেউরে আপন মনে করুন না। ব্যর্থ অইবা, নিরাশ অইবা। যদি আল্লার রসুলরে আপন করতা পারইন, ব্যর্থ অইতা নায়, নিরাশ অইতা নায়, সফল অইবা, কামিয়াব অইবা। হকলে আপনারে, হকলে আমারে ভুলি যিবো। কত মানুষ নিজে দাফন করছি, কেউ তারারে ইয়াদ করে না। আপনে, আমরা যারা আছি, আমরার বাবার জিয়ারতো বছরো কয়দিন যাই? যারা আছইন, মনো করইন নি হকল পুয়ায়, হকল আওলাদে প্রত্যেক মাসো গিয়া বাপর জিয়ারত করইন? এখন যদি আপনে জিয়ারত না করইন আপনার বাবার, তে আপনার পুয়া যে আপনার থাকি বালা অইযিবো, ই স্বপ্ন দেখা ভুল অইবো না নি? সুতরাং হকলে ভুলি যিবো আমরারে। একদিন ইলা আইবো, কেউ আমরার নামও মনো রাখতো নায়। কত মানুষ ইলা আছইন জানি, চিনতাম জানতাম, নিজে দাফন কাফন করছি, অখন নামও মনো অয় না। আছইন নি না নাই? আমরারও নাম মনো রইছে না। তে কুনু সময় কেউ কইলে, "চেরা একটু আবছা আবছা, চেরার সামনে আর নাম মনো নাই।" তো বউততা করি কওয়া লাগে, "ও তো অমুক বাড়ির বা অমুকর দাদা, অমুকর অতা।" তো থুড়া থুড়া মনো অর। একদিন আমরারে হকলে ভুলি যাইবো। একদিন সবে আমরারে ভুলি যাইবো। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামরে যদি আপন করিয়া নেওয়া যায়, আল্লার হাবিবে তান উম্মতরে কুনু সময় ভুলতা নায়। হকলে ভুলতা পারইন, নবী ভুলতা নায়। ইউনুস আলাইহিস সালাম মাছর পেটো, যে মাছে তানে খাইছে, ই মাছরে আরক মাছে খাইলিছে। সাগরর নিচে তিন অন্ধকারর ভিতরে, একটা সাগরর নিচে পানির অন্ধকার, সূর্যর আলো ইনো পৌঁছে না, আন্দাইর। এক মাছর পেটো আন্দাইর, ই মাছ আরক মাছর পেটো আন্দাইর। ইউনুস আলাইহিস সালামে পড়ইন, পড়তে থাকইন, "لا إله إلا أنت سبحانك إني كنت من الظالمين"। ফিরিস্তা অকলে কইন, "আল্লাহ, পরিচিত একটা আওয়াজ থুড়া থুড়া হুনা যার।" একটা পরিচিত আওয়াজ, চিনি চিনি লাগের, পরিচিত একটা আওয়াজ হুনা যার। আল্লাহ রাব্বুল আলামিনে কইন রে, "ও ফিরিস্তা অকল, ভুলি গেলায় নি তুমরা আমার ইউনুসরে? খাইলো তো মাছে, খাইবার আগে তুমরা ই আওয়াজ চিনতায়, তুমরা জানতায় আমার নবী ইউনুস আলাইহিস সালাম বিপদো পড়ি গেছইন, এক মাছে খাইছে, হি মাছরে আরক মাছে খাইলাইছে, আওয়াজ এখন আগর লাখান আর না। তুমরা চিনরায় না নি, ই আওয়াজ নু আমার নবী ইউনুস আলাইহিস সালামর আওয়াজ।" আমরারে কে মনো রাখবো? কেউ মনো রাখতো নায়। কবরস্থান অকলো যে আমরা জিয়ারতো যাই, হকল কবর আমরা চিনি নি? কউক্কা চাই, কয় কবর চিনি? চিনতাম না। সুতরাং কেউ আমরারে ইয়াদ রাখতো নায়, কেউ আমরার কবর চিনিয়া রাখতো নায়। কিন্তু যদি সম্পর্ক মজবুত রাখিয়া যাওয়া যায় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামর লগে, দুনিয়ার হকল মানষে আমারে ভুলতো পারে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লাম তান গুনাহগার উম্মতরে কুনুদিন ভুলতা নায়। ইখান রসুলর ওয়াদা, রসুলর ওয়াদা ইখান। আল্লাহর হাবিবে নিজে ফরমাইন, জিবরিল আমিন আমার গেছে আইয়া কইন, জিবরিল আমিনে আমার গেছে আইয়া কইন, "ইয়া রাসূলুল্লাহ, আল্লাহ রাব্বুল আলামিনে খুশখবরি পাঠাইছইন আপনার গেছে।" কিতা খুশখবরি বো জিবরিল? ইয়া রাসূলুল্লাহ, আল্লাহ রাব্বুল আলামিনে কইছইন, বিনা হিসাবে আপনার অর্ধেক উম্মতরে আল্লায় মাফ করি দিবা। নারায়ে তাকবীর। আল্লাহু আকবার। নারায়ে রিসালাত। ও চিন্তা করো, কাছে খুশির খবর না নি? মনে করো আপনার 10 হুরুতা আছইন, যদি আমেরিকায় কয় যে তুমার পাঁচজন আমি নিমুগি আমেরিকাত, কুন বাবা খুশি অইতা নায়? খুশি অইবা না নি? আল্লার রসুলর সিরাত খুশি নায়, আল্লার রসুল খুশি নায়। জিবরিলে জিকাইন, "ইয়া রাসূলুল্লাহ, আপনে খুশি নায় নি?" আল্লার হাবিবে ফরমাইন, "ও জিবরিল, আমি কিন্তু আমার অর্ধেক উম্মতর নবী নায়। আল্লায় আমার অর্ধেক উম্মতরে মাফ করি দিবা, তাইলে আমার অর্ধেক উম্মতে মাফি পাইতো নায়। ও জিবরিল, আমার অর্ধেক উম্মতরে জাহান্নামো রাখিয়া আমি কিলা জান্নাতো যাইমু? আমি ই প্রস্তাব নায়, আর কুনটা আছে নি?" জিবরিল কইন, "আরো খান আছে, কুনু নাম্বার নাই, কতজন মাফ করি দিবা ইখান নাই। আল্লাহ রাব্বুল আলামিনে আপনারে শাফাআতর অধিকার দিবা।" আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে কইন, "তাইলে জিবরিল, তুমি সাক্ষী থাকো, আমার সর্বশেষ গুনাহগার উম্মতরে মাফ না করা পর্যন্ত আমি রাজি অইতাম নায়।" ولسوف يعطيك ربك فترضى। মুসলিম শরীফর হাদিস আছে, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে কোরআন শরীফ তিলাওয়াত কররা। প্রথমে সূরা ইব্রাহিমর এক আয়াত তিলাওয়াত করইন, "رب إنهن أضللن كثيرا من الناس فمن تبعني فإنه مني।" ইব্রাহিম আলাইহিস সালামে কইরা আল্লারে, "আল্লাহ, ইতা মূর্তি অকলে বউত মানষরে গুমরা করিলাইছইন।" رب إنهن أضللن كثيرا من الناس। ইতা মূর্তি অকলে বউত মানষরে গুমরা করিলাইছইন। فمن تبعني فإنه مني। যারা আমারে অনুসরণ করছইন, তারা আমার। ومن عصاني, আর যারা আমার অবাধ্য অইছইন, فإنك غفور رحيم, আপনে গফুরুর রহিম। মানে অবাধ্য যারা, গুনাহগার যারা, নাফরমান যারা, এরার কথা কইলা না যে ইতা নাফরমানি করলেও উম্মত কিন্তু আমারউ, ইখান কইলা না। তাইন কইলা যেতা ফরমাবরদার, নেককার, অগুন আমার। আর যেগুনতে উল্টা-পাল্টা চলছইন, ইতার দায়িত্ব নিলা না, কইলা আপনে গফুরুর রহিম। আয়াত পড়ি আল্লার রসুল বড় চিন্তার মাঝে পড়লা। তা আরো তিলাওয়াত কররা। আরো আয়াত আছে সূরা মাইদার শেষ দিকে, ঈসা আলাইহিস সালামে আল্লার লগে মাতিরা তান উম্মত সম্পর্কে। কইরা, "إن تعذبهم فإنهم عبادك وإن تغفر لهم فإنك أنت العزيز الحكيم।" আল্লাহ, "إن تعذبهم", তুমি যুদি ইতারে আযাব দেও, উম্মত অকলরে, আমার উম্মত অকলরে, "فإنهم عبادك", ইতা তুমার বন্দা অকল। "وإن تغفر لهم", আর যুদি মাফ করি দিলাও, "فإنك أنت العزيز الحكيم", ই ক্ষমতা, ই কুদরত, ই হিকমত তুমার আছে। তাইন কেউর দায়িত্বও নিলা না। তাইন নেককারর কথাও কইরা না, বদকারর কথাও কইরা না, "আল্লাহ, ইতা আমার, ইতা গুনাহগার অইতা পারইন, কিন্তু ইগুন তো আমার উম্মত।" ই দুই আয়াত পড়ার বাদে, মুসলিম শরীফর হাদিস, সাহাবিয়ে ফরমাইল, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়া আলিহি ওয়াসাল্লামে দুইওখান আত তুলইন আসমানর দিকে। ودعا, দোয়া করইন, চকুর পানি ফালাইন, وبكى, চকুর পানি ফালাই ফালাইয়া কান্দি কান্দি এক দোয়া করইন, নিজর কথা কইন না, নিজর পরিবারর কথা কইন না, ফাতেমা রাদিয়াল্লাহু তাআলা আনহার কথা নায়, হাসান হুসাইনর কথা নায়, এক কথাউ কইন, "اللهم اغفر لأمتي، اللهم اغفر لأمتي।" কান্দি কান্দি চকুর পানি ফালাই ফালাইয়া শুধু এক কথা কইন, "আল্লাহ, তুমি আমার সমস্ত উম্মতরে মাফ করি দেও।" আল্লায় ডাকইন জিবরিল, "ও জিবরিল, ভাই আও।" আল্লাহ কিতা করতা? "যাও চাই, আমার হাবিবর গেছে যাও। গিয়া জিগাইও কান্দইন কেনে? ইনো তো তাইন তো দুই আয়াত পড়িলা, দুই নবীর কথা, ইনো তান তো কান্দিবার কুন্তা নাই। ইব্রাহিমে তান উম্মত লইয়া কিতা মাতলা, কিতা মাতলা না, ইখান দি তান কিচ্ছু আর জান না। ঈসা আলাইহিস সালামে কিতা কইলা তান উম্মত সম্পর্কে, তাইন কান্দইন কেনে? যাও চাই জিগাইয়াও।" আবার কইয়া দেইন, "ও জিবরিল, তুমি মনে করিও না আমি কারণ জানি না, وربك أعلم, আমি বালা করিউ জানি, আমার হাবিবে কান্দিরা কেনে, তুমি জানিয়াও কিতার লাগি কান্দইন।" জিবরিল আইন, আইয়া জিগাইন, "ইয়া রাসূলুল্লাহ, আপনার চকুত পানি কেনে?" আল্লাহর রাসূলে কইন, "জিবরিল, দেখো, ইব্রাহিম আলাইহিস সালামে দোয়া করলা, তাইন অলা কইলা যে আমারে যারা মানইন অগুন আমার, আর হিগুন্তর কিচ্ছু কইলা না, দুষ করছে, এরার কুনু দায়িত্ব তাইন নিলা না। আর ঈসা আলাইহিস সালামে তো অলা কইলা, জিবরিল, আমি কিন্তু আমার উম্মত থইয়া বেহেস্তো যাইতাম পারতাম নায়।" জিবরিল আইয়া ফিরত আইন, "আল্লাহ, আপনার হাবিবে তো তান উম্মতর লাগি কান্দিরা।" আল্লাহ রাব্বুল আলামিনে আবার কইন, "জিবরিল, আবার যাও, আমার হাবিবরে গিয়া কইও, إنا سنرضيك في أمتك। ও আমার হাবিব, আপনার উম্মতর ব্যাপারে আমি আল্লাহ রাব্বুল আলামিনে আপনারে সন্তুষ্ট করমু।" সুবহানাল্লাহ। এ কতজন মাফ করমু? 1000 নি, 2000 নি, 10,000 নি, 1 লাখ নি, ইতা হিসাব নাই। আপনার লগে ইতা হিসাব নাই। অর্ধেক নি, ইতা হিসাব আপনার লগে নাই। আপনে যত সময় সন্তুষ্ট অইছইন না, আমি আল্লাহ রাব্বুল আলামিনে অত সময় মাফ করতেউ থাকমু। সুবহানাল্লাহ। আবার কইন, আরোখান কইয়া দিও, ولا نسوءك, আপনারে আমি কষ্ট দিতাম নায়। দুনিয়ার হকল মানষে চেষ্টা করে আল্লাহ রাব্বুল আলামিনরে রাজি খুশি করবার লাগি। জিবরিল, আমার হাবিবরে কইয়া দিও, আমি আল্লাহ রাব্বুল আলামিনে চাই আমার হাবিব রাজি খুশি অইতা। সুতরাং আমি কইছিলাম অখান যে যার উপরে আপনে ভরসা করবা দুনিয়ার, আপনে নিরাশ অইবা। ইতা ভরসা করবার কুন্তা নাই। ইবায় চাইতা না, পারলে খাতির লাগাইতা নি, সময় কেউরে দিতা নি, দিলেও কেউরে জাগা দিতা নি আল্লাহর মখলুকর মাঝে, তাইলে একজন মুহাম্মদুর রাসূলুল্লাহ, আপনে ঠকতা নায়, আপনে ঠকতা নায়, আপনে নাকাম অইতা নায়, ব্যর্থ অইতা নায়, আপনে সফল অইবা। আল্লাহ রাব্বুল আলামিনে ইসালে সওয়াব মাহফিলরে কবুল করুক, কউক্কা আমিন। আমি গুনাহগার মানুষ, দ্বিতীয়বার আপনারার ইখানো আইছি। জিকির অইতো কইছইন। অউ যে আয়াত কইছিলাম, আল্লায় কিতা কইন, ওয়াল আসর, সময়র কসম। আমি আর বেশি সময় নিতাম না, জিকির অইতো, মিলাদ শরীফ অইতো। হকল আমরা সময়র লগে সম্পর্কিত, আছানি না নাই? জি। একটা সময় আছে আমার জন্ম অইছে, একটা সময় আছে আমার মউত অইবো, একটা সময় আমার ভালা সময় গেছে, একটা সময় আমার বুরা সময় গেছে, একটা সময় কষ্টর সময় গেছে, একটা সময় সুখর সময় গেছে। কুনু সময় আমি ইজ্জত পাইছি, কুনু সময় আমি বেইজ্জত অইছি, কুনু সময় আমি আসিছি, কুনু সময় আমার চউখ বাইয়া পানি পড়ছে। হাছা না মিছা? আল্লাহ রাব্বুল আলামিনে সব সারা সময়র কসম খাইয়া কইন। কেনে কসম খাইন? বন্দা, তুমি মনে করিও না তুমার জিন্দেগির কুনু ঘটনা আমার খেয়ালর বারা, আমার জানার বারা। হকলতা আমার সামনে। আমি তুমার জিন্দেগির প্রত্যেক মুহূর্তর কসম খাই, ওয়াল আসর, জামানার কসম। ইন্নাল ইনসানা লাফি খুসর। সব মানুষ, ইমানদার বেইমান, সব ক্ষতিগ্রস্ত, সব বিফল অইবো, সব ব্যর্থ অইবো, সব নিরাশ অইবো। তবে কিছু মানুষ ছাড়া, ইল্লাল্লাযীনা আমানু ওয়া আমিলুস সালিহাত, যারা ইমান আনছইন, নেক আমল করইন, ওয়া তাওয়াসাউ বিল হাক্কি, আর যারা ওসিয়ত করইন, নসিহত করইন হক কথার। এরলাগি আখেরি জমানা মাই বাপে আওলাদরে বালা পথ দেখাইন, আওলাদে বুঝে না। হাছা নি না? না, কেউ বাপে বুঝইন না। এমন এক জমানা আইছে, অখন ফুয়ায়, যে ফুয়ায় গু খাইতো নি না ভাত খাইতো চিনতো না। হাছা কইলাম না মিছা কইলাম? বউত হুরুতাইন্তে খাইলেন না নি, পায়খানা করিয়া মুখো দিছে, চিনেন না, এগু খাইবা নি না ফালাইবা। যে ফুয়ায় কুনটা খাইতো আর কুনটা ফালাইতো চিনতো না। বাপে চিনাইছইন, মায়ে চিনাইছইন। যে ফুয়া, যে ফুড়ি একটা শব্দ জানতো না, মায়ে বাপে হিকাইলা। অখন হে বেটা থুড়া বড় অইছে আর মা বাপ বড় অইছইন, হে কয় মায়ে বুঝইন না, বাপে বুঝইন না। হাছা কইয়ার না মিছা কইয়ার? বুঝইন না। মাতিও না, এদিনকু একজনে কইরা, ইকবাল মিয়া, এক ব্যবসায়ী ফেঞ্চুগঞ্জ বাজারর, তাইন কইরা, নাম টাম কইছইন ভুলি গেছি, এক বাপ কিতার লাগি নারাজ অইছইন ফুয়ার উপরে। অখান মিটমাট করি দিবার লাগি ফুফা আইছইন। এতটা হুনিয়া, এখন বুঝরাও তো বাপ আর ফুয়ার মিশন, বাপরে আসামি কইতা নি? কইছইন রে বা, ও ইয়ারে কইরা, ওই যে ফুফা অইলে কিতা কইন, ফুফার কিতা অইলে? ফুফার, মানে, বেটার ফুফা আইলা তো, বেটার ফুফা আর বেটা তান কিতা, ফুফার কিতা? সম্বন্ধি করছিল, ওকে, সম্বন্ধি করছিল, এরে কইরা আর কি, বলে, "ভালা রে বাবা, দে বাপ তো, আর কদিন আর আছো, আর কদিন আছো, বড় জোর আরো 5-7 বছর, ভালা বাদ দে যা, মাফ চাই লাগি যা।" হে কইল, "ও ফুফা, কওতে তুমার পাও ধরিলে, বলে হে বেটার পাও ধরতাম নায়।" হায়, কওতে তুমার পাও ধরিলে মনে হয়, কিন্তু বাপর পাও ধরতাম নায়, আমি হিলা বেটা নায়। ও তো দুনিয়া, ওটাও দুনিয়া। লাগি তো নিরাশ অইতা না, আল্লায় কিতা কইছইন? কইছইন না যে আপনার ফুয়ায় আপনার কথা হুনতেউ অইবো। আপনে আপনার কাম করতা, আমি আমার কাম করতাম। ওয়াতাওয়াসাউ বিল হক, কুনটা হক, কুনটা না হক, অখন আমরার কওয়া দায়িত্ব। ফুয়ারে কওয়া দায়িত্ব, "বাবা, তুমি যদি ফজরর সময় ঘুমাও, জিন্দেগি বরবাদ অইবো, আও দুইজন বাপ বেটা একলগে যাইগি মসজিদো, আর না একলগে মিলিয়া নামাজ পড়ি।" আমার আরেক ওয়াজ আছে, আমি কই যে বাপ কিলা অইন, বাপ কিলা অইন। বাপে আর ফুয়ায় যুদি বালা কুনু কাম করিয়া দুইজনে আত তুলইন আল্লার দরবারো, ই দোয়া ফিরত অয় না। ইব্রাহিম আলাইহিস সালামে বানাইলা আল্লার ঘর, বানাইলা না নি? ফিরত অয় না, এখন দলিল দেও, আমি যাইমুগি জিকিরো। বানাইয়া আল্লার ঘর বানানি শেষ অইলো, নয়া করি বানাইছইন না, আগর বানাইল আছিল, ওয়াল তুলছইন। কাম শেষ, অখন দোয়া কররা, "রব্বানা তাকাব্বাল মিন্না ইন্নাকা আনতাস সামিউল আলিম।" আল্লাহ, বাপ বেটা মিলিয়া দুইজনে ই বালা কাম করছি, তুমি কবুল করো। আল্লায় কবুল করছইন নি না করছইন না? করছইন। বাদর দোয়া কররা, "রব্বানা ওয়াজআলনা মুসলিমাইনি লাক।" আল্লাহ, আমরা বাপ বেটা দুইজনরে মুসলমান হিসাবে তুমি কবুল করো। এর বাদে কইন, "ওয়া মিন যুররিয়াতিনা উম্মাতাম মুসলিমাতাল লাক।" আল্লাহ, আমরার আওলাদ অকলর মাঝ থাকি উম্মতে মুসলিমা বানাইও। আমরা কেউ আছলাম না, ই সময় মুসলিম জাতি আমরা আছলাম না, আমরার দুই বাবায় দোয়া কররা, দুইওজন আমরার বাবা, ইসমাইল ইব্রাহিম, আল্লার ঘর বানাইয়া, বালা এক কাম করিয়া, দুইওজনে মিলিয়া দোয়া করলা, "আল্লাহ কবুল করো, আমরা দুইওজনরে মুসলমান বানাও।" খালি আমরারে মুসলমান বানাইলে অইতো নায়, কিয়ামত পর্যন্ত আমরার আওলাদ অকল দুনিয়াত আইবা, আমরার আওলাদ অকলর মাঝ থাকি উম্মতে মুসলিমা বানাইও। দোয়া কবুল অইছে নি না অইছে না? আমরার লাগি, আমরা যাই মুসলমান, অউ বাবায় দোয়া করছে।